안녕하세요. 저는 서울 근교의 작은 아파트에서 혼자 살고 있는 63세 할머니입니다. 이 집은 예전에 우리 부부가 몇십 년 동안 저축한 후에 함께 샀습니다. 그날 나는 그에게 중심가에서 멀리 떨어진 집을 고르는 것에 대해 자주 잔소리를 했지만 지금 생각하면 이 조용하고 먼 것이 내 현재 삶과 더 잘 어울렸다. 남편이 죽은 지 1년이 넘었습니다. 한 해가 10년처럼 길어요. 집은 이미 작았고 지금은 이상할 정도로 텅 비어 있다. 내가 처음 죽었을 때 식탁에 앉아 맞은편 의자를 보고 있었는데 어느 순간 갑자기 눈물이 나왔다. 가끔 TV를 켜서 코미디 프로그램을 보고 즐겁게 웃고 있지만 함께 웃을 사람이 없기 때문에 즐겁지 않다. 외아들은 결혼했고 아내와 아이들과 함께 강남으로 이사했다. 알아요. 아이들이 일과 어린 가족으로 바쁘기 때문에 저도 탓하지 않아요. 그냥 가끔 전화기를 들고 아이에게 전화하려고 하는데 계속 망설인다. 부르면 괴롭힐까봐, 안 부르면 마음이 허전해요. 나는 늙으면 자녀 근처에서 살 수 있고 매일 밥을 짓고 손자를 학교에서 데려가고 주말에는 온 가족이 함께 모일 것이라고 생각했다. 하지만 알고 보니 인생은 영화와 같지 않고 스스로 쓴 대본도 따르지 않는다. 이제 노인과 후손들도 자신만의 세계가 있으며 때로는 거리는 킬로미터가 아니라 생각과 생활 방식이 너무 다르다. 그래서 그런 슬픈 일로부터 나는 몇 가지를 깨달았다. 나는 노년기의 행복은 아이들에게 매달리는 것이 아니며 항상 그들의 삶의 일부가 되라고 강요하는 것도 아니라는 것을 깨달았다. 그래서 오늘 저는 여기 앉아서 이런 이야기를 하고 있습니다. 불평이나 비난 때문이 아니라 단지 누군가가 읽을 수 있기를 바랄 뿐이고 어쩌면 제가 지나가던 교통사고를 피할 수 있을지도 모릅니다. 그러던 어느 날 여러분이 늙었을 때 여러분은 지금 저처럼 소외감과 허우적거리지 않을 것입니다. 젊었을 때 우리 부부는 아이들을 위해 열심히 일하고 한 푼씩 저축했다. 우리 부부는 모두 가난한 시골에서 태어나 빈손으로 서울로 올라왔기 때문에 항상 자녀가 고통받는 것을 두려워합니다. 아이가 뭘 사달라고 할 때마다 아무리 부족해도 사주려고 노력했고 단지 아이가 친구들에게 지지 않기를 바랬다. 내가 잘 먹고 잘 입는 한 그와 나는 소홀히 옷을 입어도 괜찮다. 부모가 최선을 다해 희생하면 아이들이 자신을 사랑할 것이라고 생각하고 나중에 부자가 되면 자녀들과 손주들과 함께 따뜻해질 것이다. 그 생각이 내 인생에서 가장 큰 실수일 줄은 몰랐다. 남편이 죽은 날 장례식이 아직 끝나지 않았고 손님들이 아직 다 가지도 않았는데 며느리가 저를 구석으로 끌고 가서 엄마가 빨간 책을 가지고 있니? 라고 단도직입적으로 물었다. 아빠가 쓴 유언장은 어디 있어요? 엄마? 그때 잘못 들은 줄 알았지만 며느리의 눈빛은 매우 멀쩡했고 슬픔이나 애도가 없었다. 제 아들은 자기와 아무 관련이 없는 것처럼 조용히 옆에 서 있었습니다. 말도 없고 아내도 개입하지 않고 나를 한 번도 보지 않았다. 그 순간 가슴이 철렁 내려앉았다. 나는 몇 년 동안 저축하고 사랑하고 아이를 걱정하고 결국 나는 단지 소유주일 뿐이라는 것을 깨달았다. 어머니도 아니고 친족도 아니고 재산의 열쇠일 뿐이다. 내가 남편을 잃었을 때도 며느리는 집과 땅에 대해 냉담하게 물어볼 수 있었다. 나는 화가 나기도 하고 속상하기도 하지만 누구에게 하소연할지 모른다. 왜냐하면 실수는 아이뿐만 아니라 대부분 내 자신 때문이다. 나는 사랑에 대한 아름다운 시나리오를 스스로 그려 수십 년 동안 자신을 속이고 가장 깊은 연기를 한 사람이 나 자신이다. 알아요. 요즘 아이들이 옛날처럼 효도하기를 바랄 수 없어요. 나는 또한 아이들을 전적으로 비난하지 않는다. 한국 사회는 이제 누구나 돈, 집, 자식들의 미래를 위해 빙빙 돈다. 그러나 아는 것은 한 가지이고 받아들일 수 있는 것은 다른 것이다. 나는 이 사실을 받아들이는데 거의 1년이 걸렸다. 지금도 그날 아들의 눈빛을 떠올릴 때마다 가슴이 저린다. 엄마로서 가장 고통스러운 것은
내가 말대꾸를 하는 것이 아니라 내 마음속에 더 이상 자리가 없다는 것을 깨닫는 것이다. 그때부터 나는 스스로에게 말했다. 내 자신을 위해 한 몫을 지켜야 한다. 더 이상 어리석지 말고 아이를 돌보지 마세요. 몇 년 동안 부부는 돈을 벌기 위해 허리를 굽히고 아이들을 위해 옳은 일을 한다고 생각했고, 아무도 결국 자신을 수동적인 입장에 처하게 하고 아이를 계속 기다리고 슬퍼할까봐 두려워하고 자식을 걱정해야 했다. 이제야 내 이름으로 된 것, 내 손에 있는 것이 진짜 내 것이다. 나는 통장을 다 뒤지기 시작했고, 결혼비, 풍자, 남편을 방문하기 위해 모았고, 심지어 오래된 장신구도 팔았다. 예전에는 항상 손주들을 위해 아껴둔다고 생각했지만 지금은 다르다. 그 돈은 제가 따로 남겨두고 제 이름으로 서 있고 아무에게도 알리지 않았습니다. 나는 부자가 아니지만 누구에게도 구걸하지 않고 몇 년 동안 편안하게 살기에 충분하다. 혼자 살면 너무 슬플 줄 알았는데 의외로 후련하다. 먹고 싶은 대로 먹고, 김치찌개가 먹고 싶으면 요리하고, 새 옷을 사고 싶으면 주문하고, 누구의 뜻도 묻지 않고, 누구의 얼굴도 볼 필요가 없다. 날씨가 좋은 어느 날 갑자기 맛있는 커피를 마시고 싶어서 가방을 들고 집 근처 식당에 가서 사람들을 구경하고 쓴맛이지만 매우 상쾌한 아메리카노를 천천히 즐겼다. 예전에는 어디를 가든 무엇을 하든 아이를 위해 저축해야 한다. 돈은 너의 앞길을 돌보게 해야 한다고 생각했다. 이제야 이해합니다. 나이가 들었지만 감히 자신의 돈을 쓰지 않는 것이 무슨 의미가 있습니까? 그것이 제가 60세가 되었을 때 깨달은 가장 큰 교훈입니다. 재정적인 독립은 나이가 들면서 가장 소중한 것입니다. 집이 크거나 자손이 많은 것이 아니라 손에 돈이 있고 살고 싶은 대로 살고 누구를 볼 필요도 없고 누구에게 빌 필요도 없습니다. 재정적 독립이야말로 진정한 평화를 주는 것이다. 누군가 제게 손주들과 가까이 살지 않는데 슬프지 않니? 라고 물었습니다. 자손이 떨어져도 슬프지 않은 어머니가 될 사람이 없다. 하지만 슬프면 익숙해질 것이다. 병이방에 웅크리고 있을 때마다 전화는 자녀 번호를 눌렀지만 손은 감히 전화를 걸지 못했다. 혼자 먹는 밥에 익숙하고 스스로 국을 떠서 김치를 집어들고 공허함을 줄이기 위해 조용히 TV를 켰다. 젊었을 때 저는 다른 많은 한국 어머니들과 같았습니다. 혈연과 혈연이라면 분명 서로를 사랑하고 평생을 함께할 것이라고 생각했습니다. 그러나 나이가 들면서 그 많은 일을 겪으면서 나는 이해했다. 돈, 집, 땅을 건드리는 혈통은 낯선 사람보다 더 추운 경우가 많다. 그 추위는 단지 말이나 행동에 그치지 않고 시선과 무서운 침묵, 사람들이 친어머니가 아닌 지인과 이야기하는 것과 같은 사교적인 말에서 오는 추위이다. 나는 목욕탕에서 넘어져서 다리가 부어 걸을 수 없었던 것을 기억한다. 제가 태어나고 키우고 사랑한 아들은 서울 한복판에서 멀지 않습니다. 그러나 가장 먼저 죽을 들고 병실에 들어온 사람은 아래층 이웃 할머니인데 매일 김치 상자를 빌리거나 간장을 달라고 달려가는 할머니이다. 나는 웃으면서 눈물을 흘렸다. 이웃의 의리에 감동받아 웃었지만 씁쓸해서 울었다. 알고 보니 친자라는 단어가 몇 년 동안 매달려 있었는데 지금은 그냥 존칭이다. 슬프죠? 슬프죠. 하지만 덕분에 마음이 놓였다. 제가 중요한 것을 깨달았기 때문입니다. 단지 육체가 의지하는 것이 아니라 낯선 사람에게 의지하는 것이 아닙니다. 낯선 사람은 친자식보다 자신을 더 진심으로 사랑할 때가 있다. 그리고 아이들은 모든 사람이 불효하지는 않지만 그들의 인생, 그들의 부담은 오랫동안 자신을 궤도에서 벗어나게 했다. 그것을 깨닫고 나는 숨쉬기가 더 쉬워졌다. 기대도, 비난도 없습니다. 이 나이까지 살면서 나는 매우 어려운 단어 노타를 배웠다. 더 이상 괴롭지 않도록 방임하다. 짐을 가볍게 짊어지다. 그리고 더 이상 자신의 세상에 속하지 않는 아이들에게 매달리는 대신 스스로 기쁨을 찾기 위해 놓아준다.
지금은 외로움보다 병이 더 두렵다. 외로움도 익숙하지만 한 번 아프면 모든 계획이 무너진다. 한 곳에 누워 밖에 나가서 숨을 쉬거나 신선한 것을 사러 가는 것이 아니라 스스로 물잔을 따르는 것조차 어렵습니다. 그래서 저는 건강을 유지하는 것이 가장 중요합니다. 나는 매일 운동화를 신고 집 근처 작은 공원을 걸어 다녔다. 이른 아침 공원은 텅 비었고 나 같은 늙은 조부모님들만 조용히 운동을 하고 신선한 공기를 마셨다. 나는 어린 강아지들이 뛰어다니는 것을 보고 나이든 삼촌들이 수다 떠는 것을 보고 며느리를 비난하고 손주들을 칭찬하는 것을 좋아한다. 열심히 들어도 귀에 익지만 이상하고 다른 사람들이 불평하는 것을 들으니 갑자기 우리 집안 이야기가 가벼워졌다. 저도 제 자신을 돌봅니다. 정각에 밥을 짓거나 김치통을 따거나 미역국을 데우거나 된장국 그릇을 끓이거나 충분하고 충분한 식사가 있으면 혼자 먹어도 괜찮다. 나는 탄산음료나 튀김을 다 자르고 병에 걸리는 것을 두려워하는 사람이 나를 걱정할까봐 두려운 것이 아니다. 아이들은 지금 바쁘고 아무도 엄마가 약을 먹거나 다리를 주물러 손을 쥐어줄 시간이 없다. 나 자신을 사랑해야 돼. 나는 차를 끓이는 습관도 가지고 있다. 매일 아침 조깅을 마치고 돌아오면 따뜻한 차 한 병을 만들어 마시면서 라디오를 듣는다. 어떤 날은 정치 뉴스를 듣고 어떤 날은 생활 이야기를 듣는다. 나는 그냥 앉아서 차를 한 잔 마시고 옛날 일, 새로운 일, 이웃 일, 젊은 시절 일을 생각했다. 모든 것이 찻잔에 따뜻한 물줄기처럼 부드럽게 흘러갔다. 한 가지 깨달은 것은 나이가 들수록 단순하게 살아야 한다는 것이다. 돈, 집, 토지 더 많은 돈을 유지하는 것은 머리만 무거워진다. 가장 지켜야 할 것은 건강이다. 건강하면 시장에 가서 신선한 생선 한 조각을 살 수 있고 건강하면 가끔 지하철을 타고 서울 중심가로 올라가 거리를 구경하고 건강하면 맛있는 음식을 먹고 싶고 멀리 여행하고 싶어도 상관없습니다. 늙었고 돈을 축적하지 말고 보물처럼 집을 꽉 붙잡지 마세요. 유지할 수 없으면 그의 자손도 얻을 방법을 찾는다. 건강만이 아무도 빼앗을 수 없고 아무도 지켜주지 않는다. 건강은 본인이 지켜야 돼요. 잘 지키면 하루하루가 나 자신을 위해 사는 날이지 더 이상 누군가를 위해 살거나 잃을 것을 두려워하지 않는다. 나도 나 자신을 사랑하기 위해 더 많이 연습했다. 예전에 남편이었을 때 저는 아들과 함께 그를 걱정했습니다. 새 옷을 사면 남편이 잘 입을지 생각하고 맛있는 음식을 사면 아이를 남긴다. 그리고 나는 모든 것이 아니야. 나는 늙었어. 아무렇게나 입어도 돼. 뭐든 다 먹었어. 남편이 죽은 날부터 나는 내가 나를 사랑하지 않으면 아무도 나를 사랑하지 않는다는 것을 깨달았다. 그래서 저는 저를 기쁘게 하는 법을 배우기 시작했습니다. 나는 스스로 밝은 색상의 드레스를 몇 벌 샀는데 그 드레스들은 늙어서 색을 만들 것이 두려워서 감히 입어본 적이 없다. 지금은요, 내가 좋으면 내가 입는다. 분홍색 꽃무늬 드레스, 옅은 노란색 스웨터 또는 파란색 스카프. 나는 눈을 즐겁게 하고 젊어지는 색을 선택하면 입는다. 나는 매주 시장에 가서 음식을 사면서 꼭 가판대에 들러 가장 좋은 한 묶음을 고르고 가져온다. 누가 늙었다면서 꽃을 사겠어요? 저는 상관없어요. 집에는 나 혼자 있고 아무도 함께 꽃을 보지 않지만 내가 좋아하면 꽂는다. 꽂을 때마다 작은 거실에 있는 신선한 꽃을 보면 마음이 가벼워진다. 인생은 여전히 아름답고 나는 여전히 아름다운 것을 사랑할 줄 안다. 매일 스스로 행복하고 작은 기쁨을 만들 때 공허감도 줄어든다는 것을 깨달았습니다. 옆에 누군가가 있을 필요도 없고 아이들이 안부를 묻기를 기다릴 필요도 없고 누가 선물을 주거나 데리고 놀 필요도 없고 나는 모두 알아서 할 수 있다. 아무도 당신을 행복하게 해주기를 기다리지 마세요. 내 행복은 스스로 부담하고 스스로 먼저 해야 한다. 기분 좋은 거 해치지 않으면 돼. 늙어서 시간이 얼마 남지 않아서 아무도 나를 괴롭히지 않게 했다.
날씨가 좋은 날에는 새 드레스를 입고 립스틱을 바르고 새로 산 꽃다발을 꽂고 따뜻한 차 한 잔을 만들고 음악을 부드럽게 틀어요. 혼자인데 마음이 이상해요. 한 번은 아들이 전화를 걸어 물었다. 앞으로 누구에게 집을 물려줄 계획인가요? 나는 듣고도 웃겼지만 화나지 않았다. 저도 알아요. 그가 걱정해서 그렇게 물어본 거예요. 나중에 이 집이 다른 사람의 손에 들어갈까봐 걱정하거나 엄마가 누가 외부인에게 유언장을 작성하러 가라고 부추기는 말을 들을까봐 걱정돼서요. 나는 웃으며 말했다. 엄마는 나에게 많은 돈을 남기지 않지만 나는 너에게 버젓한 삶의 방식을 남겨둔다. 나는 조용하다. 아마 바로 이해하지 못할 것이다. 하지만 나는 내가 나중에 조금 더 크면 이해할 것이라고 믿는다. 집 토양 꽉 붙잡고 무덤에 가져갈 수 없는 것. 만약 내가 엄마 없이 이 집만 필요하다면 내가 집도 무의미할 것이다. 저는 아이에게 부자, 사람보다 부자라고 가르치지 않지만 항상 친절하게 살라고 가르칩니다. 나중에 돈이 없어지거나 남아있을 때 올바른 인성은 여전히 내 인생의 한가운데에 서 있도록 도와준다. 돈은 다 떨어졌지만 생활 방식은 평생 아이를 따라다녔다. 나는 아이들에게 거짓말을 하지 않고 비굴하게 아첨하지 않고 누구에게도 지는 것보다 쟁취하지 않도록 가르친다. 이 집은 엄마가 팔 수 있고 누구에게나 줄 수 있다. 하지만 정직한 등 친절한 마음씨 엄마는 나에게 남겨주셨고 그것은 아무도 훔칠 수 없다는 것을 확신한다. 사실 아이가 그렇게 물었고 나도 비난하지 않는다. 이 서울 땅에 살면서 누구나 집과 재산을 돌봅니다. 이해해요. 우리 아이도 밥과 돈 사이에 끼어 있는 평범한 사람일 뿐이에요. 하지만 나중에 어머니가 돌아가셨을 때 어머니를 기억할 때마다 오래된 집뿐만 아니라 어머니가 가르쳤던 것을 기억하기를 바랍니다. 늙었고 나는 아이들이 돈이나 선물로 효도하기를 바라지 않는다. 나는 단지 아이가 이해하기를 바란다. 착하게 사는 것은 어머니가 남긴 가장 소중한 재산이다. 집이 남아있고 돈이 남아있고 얼마가 남았는지 엄마는 더 이상 신경 쓰지 않는다. 솔직히 혼자 앉아있는 날도 있고 되게 슬펐어요. 어느 날 비가 내리고 창밖에서 또벅또벅 떨어지는 빗소리를 듣고 갑자기 눈물이 흘렀다. 큰일 때문이 아니라 이름 없는 슬픔, 노인 같은 슬픔일 뿐이다. 남편이 그립고 어린 자녀가 그립고 젊은 부부가 차가운 여관 바닥에서 함께 라면 그릇을 들고 먹던 시절이 그립다. 지금은 집이 더 넓고 마음이 더 춥다. 하지만 나는 스스로에게 말했다. 슬프면 어떻고 울면 어떻고 슬프게도 날이 가고 울어도 밥도 하고 옷도 빨아야 한다. 슬프거나 기쁘거나 여전히 아침과 저녁입니다. 그럼 살짝 웃어주세요. 아무한테나 크게 웃는 게 아니라 거울에 비친 나를 보고 웃는 거야. 나는 매일 아침 거울 앞에서 연습하며 주름진 얼굴을 보고 스스로 웃었다. 이 늙은 여자는 오늘 봐도 돼. 그냥 웃었는데 마음이 가벼워졌어요. 지금은 선물처럼 하루하루를 보내고 있다. 아침에 일어나서 차를 만들 수 있는데 귀하다. 발은 공원까지 갈 수 있어 귀하다. 저녁 맛있게 먹고 푹 자고 행복해요. 나는 내일 갑자기 누군가가 와서 누구의 전화도 기다리지 않기를 바란다. 건강하고 멀쩡하고 재미있어요. 나를 사랑하는 사람은 좋고 나를 사랑하지 않는 사람은 괜찮다. 나는 더 이상 누구에게도 나를 사랑하라고 강요하지 않는다. 나는 늙었고 가장 필요한 것은 다른 사람의 사랑이 아니라 내 자신의 사랑이다. 나는 나를 사랑하는데 갑자기 모든 것이 가벼워졌다. 시장에서 새로 산 꽃다발 발코니 앞에서 햇볕을 쬐고 앉아있는 오후가 더 있어 충분했다. 제일 중요한 게 뭐예요? 날 막지 마. 나는 평생 남편과 아이들을 돌보았지만 나 자신을 걱정하는 것을 잊었다. 지금 늦었나요? 아니요. 지금 이 순간 나는 나를 사랑하기 시작했고
아직 늦지 않았다. 내가 나를 사랑하는 한 나는 여전히 행복합니다. 요컨대 이 나이까지 살면서 나는 더 이상 꿈을 꾸지 않는다. 집이 크든 작든 아이들이 성공하든 그렇지 않든 이웃들이 어떻게 말하든 그런 것들은 이제 가볍다. 내가 필요한 것은 단지 건강하고 아침에 일어나 손발이 여전히 유연하고 머리가 맑아지는 것이다. 내가 편안하고 누군가를 두려워하지 않는 한 고급스럽지 않은 아늑한 숙소가 있다. 매주 몇 명의 늙고 여유로운 친구들이 찻집에 가서 잡담을 하고 몇 마디 한탄하고 서로 웃어주기로 약속한다. 높은 식사는 필요 없지만 입맛에 맞고 만족스러운 직접 요리한 식사가 있다. 간단합니다. 하지만 저는 충분합니다. 지금 누가 뭐래도 하고 누가 뭐래도 하고 저는 더 이상 신경 쓰지 않아요. 이 삶은 내 것이지 자손이나 천하의 것이 아니다. 그들은 그들의 방식대로 살고 나는 내 방식대로 산다. 하지만 내 인생에서 나는 나를 사랑할 줄 모르면 아무도 나를 사랑할 수 있기를 바라지 마세요. 아이들은 자신을 사랑하고 소중하다. 사랑하지 않아도 괜찮아요. 내가 나를 충분히 사랑하고 내 삶을 부드럽게 새기는 한 끝이에요. 누가 여기까지 읽고 아직 젊으면 일찍 배우세요. 아이들을 위해 모든 것을 희생하는 것이 좋다고 생각하지 마세요. 그의 자녀는 자신의 삶이 있고 나도 자신의 삶이 있다. 아이를 기다리지 말고 효도를 기대하지 마세요. 한 사람씩 내 나이 또래의 사람은 그냥 살며시 살면 된다. 그만 껴안아요. 건강을 유지하고 자신의 돈을 유지하고 자신의 작은 기쁨을 유지한다. 늙었고 자손을 사랑하는 것보다 자신을 더 사랑해야 한다. 그냥 살면 재미있고 건강하고 평화롭습니다. 이 인생 얼마나 살 수 있겠어. 그러니까 그만 괴롭혀요. 그만 괴롭혀요. 인생은 짧다. 웃을 수 있고 행복할 수 있다. 끝이에요.